హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు హైదరాబాద్ స్టోరీస్. ఈరోజు నేను వచ్చాను హైదరాబాద్లోనే ఉన్న ఒక చాలా సింపుల్ బ్యూటిఫుల్ ప్లేస్కి, అదే కోహిడాగుట్టకి. ఇక్కడికి రావడం చాలా ఈజీ. ఎల్బీ నగర్ నాగోల్ వైపు నుంచి వస్తే రోడ్డు చాలా బాగుంటుంది. ఎవరైనా ఫస్ట్ టైం విజిట్ చేస్తే గూగుల్ మ్యాప్లో కోహిడాగుట్ట అని టైప్ చేస్తే సరిగ్గా గుట్ట వరకు దారి చూపిస్తుంది. చివర కొంచెం దూరం మాత్రం చిన్న చిన్న రోడ్లు, కొంచెం అప్ అండ్ డౌన్ ఉంటుంది. చూస్తున్నారు కదా, ఇదే అనమాట అది కోహిడాగుట్టకి వెళ్ళే రూటు. గుట్టపైకి ఎక్కగానే ముందుగా మనకి కనపడేది హనుమాన్ దేవాలయము. చిన్న ఆలయమే కానీ చాలా పవర్ఫుల్ అని చెప్తూ ఉంటారు. ఈ ప్లేస్ అయితే చాలా మందికి తెలియదు. ఈ కోహిడాగుట్ట గురించి నేను డీటెయిల్స్ అన్నీ డిస్క్రిప్షన్లో యాడ్ చేస్తాను. ఎవరికైనా లొకేషన్ గురించి ఇబ్బందిగా ఉంటే డిస్క్రిప్షన్ అయితే చెక్ చేయండి. డీటెయిల్గా నేను ప్రతి ఒక్కటి యాడ్ చేస్తాను. అండ్ దీనికి ఎలాంటి ఎంట్రీ టికెట్ అయితే ఏం లేదు. ప్రశాంతంగా వన్ డే ట్రిప్ ప్లాన్ చేయాలనుకుంటే హ్యాపీగా వెళ్ళి ఎంజాయ్ చేయొచ్చు, ఫ్రెండ్స్తో అయినా ఫ్యామిలీస్తో అయినా. అండ్ మనకి పీస్ఫుల్గా ఉండడానికి ఇక్కడ హనుమాన్ టెంపుల్ కూడా ఉంది. ముందే చెప్పాను కదా, ఇక్కడ మనకి గుట్టపైకి ఎక్కగానే హనుమాన్ టెంపుల్ ఉంటుంది అని చెప్పి. రీసెంట్గానే ఇక్కడ డెవలప్మెంట్ అయితే చేస్తున్నారు. సో ఇది చూస్తున్నారు కదా, ఇదంతా ఇంకా టెంపుల్ బయట డెవలప్మెంట్ అయితే జరుగుతుంది. హనుమాన్ టెంపుల్ వచ్చేసి మనకి బయట ఈ విధంగా ఉంటుంది. మొత్తానికైతే మొదటిగా నేనైతే దేవుణ్ణి దర్శనం చేసుకుందాము, దాని తర్వాత దీని చుట్టుపక్కల ఉన్న వాతావరణాన్ని అయితే వీడియోలో కంప్లీట్గా మీకు చూపిద్దామని ఫిక్స్ అయ్యాను. సో టెంపుల్ లోపలికైతే వచ్చేసాను అనమాట, దేవుణ్ణి దర్శనం చేసుకుందామని చెప్పి. చూస్తున్నారు కదా, ఇదే మనకి హనుమాన్ స్వామి అనమాట, టెంపుల్ లోపల ఉంది. సో దేవుణ్ణి దర్శనం చేసుకొని కొంచెం సేపు అలా కూర్చొని రిలాక్స్ అయ్యాను. దీని బయట ఎలా ఉందని చెప్పి వీడియోలో అయితే స్టార్ట్ చేశాను. ఈ ఫస్ట్ అయితే మనకి ఆంజనేయ స్వామి స్టాచ్యూ అయితే ఉంది. ఇది 4 sides సేమే ఉందన్నమాట. చాలా బాగుంది. దీని కన్స్ట్రక్షన్ చేసింది ఎవరో కానీ చాలా బాగా చేశారు. ఆ స్టాచ్యూ నుంచి కొంచెం ముందుకి మనం నడుచుకుంటూ వస్తే వ్యూ పాయింట్ అయితే మనకు ఉంటుందన్నమాట. ప్రశాంతంగా నేచర్ని ఎంజాయ్ చేయాలి, ఎలాంటి సౌండ్ పొల్యూషన్ లేకుండా, ఎలాంటి ఛార్జెస్ లేకుండా ఫ్రీ ఎంట్రీతో రావాలంటే ఇది ఒక మంచి ప్లేస్ అని చెప్పొచ్చు. ఎవరైనా విజిట్ చేయాలనుకుంటే నా బెస్ట్ సజెషన్ ఏంటంటే ఎర్లీ మార్నింగ్ అయితే విజిట్ చేయండి. సన్ రైజ్ని అయితే చూడొచ్చు, చాలా బాగుంటుంది. ఫొటోస్ వీడియోస్ తీసుకోవడానికి కూడా చాలా బాగా వస్తాయి అన్నమాట. ఆ లైటింగ్కి, ఎర్లీ మార్నింగ్ లైటింగ్కి చాలామంది ఇష్టపడతారు మార్నింగ్ రావడానికే. అండ్ ఇక్కడ నుంచి చూసుకుంటే మనకి హైదరాబాద్ ఓల్డ్ సిటీ మొత్తం కనిపిస్తుంది. చాలా బాగుందన్నమాట ఇక్కడ నుంచి చూస్తుంటే వ్యూ అనేది. సో అంతే ఫ్రెండ్స్, షార్ట్ అండ్ సింపుల్గా నేనైతే క్లియర్గా ఎక్స్ప్లెయిన్ చేశాను. వీడియో నచ్చితే వీడియోనైతే లైక్ చేయండి. ఎవరైతే మన ఛానల్ని ఫస్ట్ టైం చూస్తున్నారో సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోవద్దు. థ్యాంక్ యూ.